އައްސަލާމު ޢަލައިކުމް. އެލައިޑް އިންޝުއަރެންސްގެ ވެބިނާ ސީރީޒަށް މަރުޙަބާ. މިއަދުގެ މައުޟޫޢަކީ އިންޝުއަރެންސް ޑިއުރިން ކޮވިޑް-19. އަޅުގަނޑަކީ މި ސެޝަންގެ މޮޑަރޭޓަރ ޝިފާޒާ. ކޮވިޑް-19ގެ މި ހާލަތުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބައެއްގެ ދިރިއުޅުމުގެ ހާލަތަށް ވަނީ އަސަރުކޮށްފަ. މިގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން އަމިއްލަ ފަރުދުން، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް މީގެން ކުރި އަސަރު. މައުޟޫޢާ ގުޅޭގޮތުން އިތުރަށް ވާހަކަ ދައްކާލަން ޕެނަލިސްޓުންގެ ގޮތުގަ ބައިވެރިވާނީ އަޅުގަނޑުމެންގެ ކުންފުނީގެ ފަރާތުން ހުސެން ރަޝީދު، މަރިޔަމް ނަޒްރާ، ފަރުހާން ރަޝީދު. ކުރިއަށް އޮތް 30އަކަށް މިނިޓްގެ ތެރޭގަ މައުޟޫޢާ ގުޅޭގޮތުން ވާހަކަ ދައްކާލާނެ. އަދި އޭގެ އިތުރުން ވަގުތު އޮތް މިންވަރަކުން އަޅުގަނޑު ތިބޭފުޅުންގެ ސުވާލާ ޖަވާބަށް ފުރުސަތު އަރުވާނަން. ކޮވިޑް-19 ފަދަ ސިއްހަތަށް ނުރައްކާތެރި ބައްޔެއް ފެތުރުމުން އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ހާސްކަމެއް ލިބުނީ އަމިއްލަ ނަފްސުގެ ރައްކާތެރިކަން ކަށަވަރު ނުކުރެވިއްޖެ ނަމަ، އާއިލާއަށް ލިބިދާނެ މާލީ ގޮންޖެހުމަކާ މެދު. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލު އަމާޒުކޮށްލަން ބޭނުންވަނީ ހުސެންއަށް. އަޅުގަނޑު ހުސެންއަށް އަމާޒުކޮށްލަން ބޭނުންވާ ސުވާލަކީ، މިފަދަ ހާލަތަކަށް އިންޝުއަރެންސް ތައްޔާރުވެފަ އޮތީ ކިހާ މިންވަރަކަށްތޯ؟ މި ވަރަށް ގިނަ އިންޝުއަރެންސް ޕްރޮޑަކްޓްތައް އެބަހުރި މި މާލީ ގޮތުން ރައްކާތެރިކަން ލިބިދޭ ޕްރޮޑަކްޓްތައް. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ގިނަ ލައިފް އިންޝުއަރެންސް ޕްރޮޑަކްޓްތައް މި ހުންނަނީ ސޭވިން ބޭސް ކޮށާ އެއްކޮށް ޑެތް ބެނެފިޓް ވެސް ލެވިފަ. އެހެންވީމަ ކޮވިޑް-19 ކޮންޓްރޯލް ނުވެ ދާ މި ހާލަތުގަ އަނެއް ރިސްކް ވެސް މިދަނީ ވަރަށް ބޮޑަށް އިންކްރީސް ވަމުން. އެހެންވީމަ ލައިފް އިންޝުއަރެންސެއް ނަގާފަ އިނުމުގެ މުހިއްމު ކަމަކީ އޭގެން އެ ލިބޭ މާލީ ރައްކާތެރިކަން. މިސާލަކަށް ބުނާ ނަމަ، ޕޮލިސީ އޯނާ ދުނިޔޭގަ ނެތް ހާލަތަކަށް މެދުވެރިވެއްޖެ ނަމަވެސް، އެ ނަގާފަ އިންނަ ޕޮލިސީއެއްގެ ބާވަތުން އެ ނަގާ، އެ ސްޕެސިފައި ކޮށްފަ ހުންނަ ބެނެފިޓްސްތައް އާއިލާއަށް ލިބިގެން އެބަދޭ. ދެން އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން މިހާރު އަޅުގަނޑުމެން އެލައިޑް އިންޝުއަރެންސްގެ އިންޑިވިޖުއަލް ލައިފް އިންޝުއަރެންސް ޕްރޮޑަކްޓްސްތަކުން ކޮވިޑް-19 ކަވާ ކުރާނެ. އެހެންވީމަ، ކުރިޔާލާ ރައްކާތެރިކަމުގެ ފިޔަވަޅު އަޅާފަ އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ މި ބެލެވެނީ. ޝުކުރިއްޔާ ހުސެން. ހުސެން އެ ފާހަގަކުރި ގޮތަށް ލައިފް އިންޝުއަރެންސް ޕޮލިސީއެއް އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ޕޮލިސީ އޯނާއަކީ އާއިލާގެ ހަރަދުތައް ބަލަހައްޓަން ޖެހޭ މީހާއަށް ވެފަ، އެމީހާ ނެތް ހާލަތަކަށް އައިސްފި ކަމަށް ވަންޏާމު، އާއިލާއަށް ވަރަށް ގިނަ ދަތިތަކާ ކުރިމަތިވާނެ. ނަމަވެސް، ލައިފް އިންޝުއަރެންސް ޕޮލިސީއެއް އޮތްނަމަ، އޭގެ ސަބަބުން އާއިލާއަށް ކޮންމެސް ވަރަކަށް މާލީ ގޮތުން ފައިދާ ކުރާނެ. އަޅުގަނޑުމެން ޝުކުރުވެރި ހިތްތަކަކުން ބަލައިގަންނަ އެއްކަމަކީ، މި ބަލިމަޑުކަމުގެ ތެރޭގަ ހިނގާ ހަރަދުތައް ސަރުކާރުގެ އެކި ވުޒާރާތައް ޝާމިލުވާ ގޮތަށް ކޮވިޑްގެ ހަރަދުތައް ކަވަރުވާނެ އިންތިޒާމެއް ހަމަޖައްސާދީފަ އޮތުން. މި އޮނިގަނޑުން ބޭރުން ވެސް އަމިއްލަ އެކި ވުޒާރާތަކުން މިހާރު މިދަނީ ކޮވިޑްގެ ހަރަދުތައް ކަވަރުވާނެ ޕްލެޓްފޯމްތައް ގާއިމް ކުރަމުން. އަޅުގަނޑުގެ ދެން އޮތް ސުވާލު އަމާޒުކޮށްލަން ބޭނުންވަނީ ނަޒްރާއަށް. އަޅުގަނޑުގެ ސުވާލަކީ، މި ހާލަތުގަ އެލައިޑްގެ ހެލްތު އިންޝުއަރެންސް ނަގާފައިވާ ފަރާތްތަކަށް ލިބިދޭނެ ފަސޭހައަކީ ކޮބާތޯ؟ ޝިފާޒާ ތި ފާހަގަކޮށްލިހެން، ވަރަށް ބޮޑު އިމްޕެކްޓެއް ހުރިހާ އިންޑަސްޓްރީއަކަށް ވެސް ކުރި ކޮވިޑް-19 މި ސިޗުއޭޝަންއާ ހެދި. ހަމަ އެގޮތަށް ހެލްތް ސްޕެސިފިކަލީ ބަލާލާ ކަމުގަ ވެއްޖިއްޔާމު، ހަމަ ހުރިހާ އެންމެންގެ ކޮންސާނަކަށް ވަރަށް ބޮޑަށް ވި ކަންނޭނގެ ކޮވިޑް-19 މި ކިހިނެއްތޯ ކަވަރޭޖް ލިބިގެން ދާނެ. މިސާލަކަށް އިންޑިވިޖުއަލްސް ނޫނީ ބިޒްނަސްތަކުން ވެސް އެބަ ކޮންސާން ރޭޒް ކުރޭ މިހާރު ނަގާފަ މިއޮތް ކަވަރޭޖް ނޫނިޔާމު ނަގަން ވިސްނާ ކަވަރޭޖެއްގަ ކިހިނެއްތޯ މި ކަވަރ މި ކަންތައްތައް ކުރަނީ. ދެން އަޅުމެންގެ މިހާރު ހެލްތް ޕްލޭންސްތަކުގަ އަނެއް ކޮވިޑް-19 އެބަ ކަވަރ ކުރޭ. އޭގެ ތެރޭގަ މި ކަވަރ ކުރާ ކަންތައްތަކަކީ، މިސާލަކަށް މި ބަލި ޖެހިފަ ހުރި މީހެއްގެ މި ރިކުއަރ ކުރާ މި ޓެސްޓިންގެ ކަންތައްތައް ނޫނިޔާމު، ބަލި ޖެހުމަށް ފަހު މި ހަދާ ޓެސްޓުތައް. އެތޯ ދެން މެޑިކަލް ކެއާ، އޭގެ އިތުރުން މިހާރު މިސާލަކަށް ޑިޕެންޑިން އޮން ދަ ސިޗުއޭޝަން ވަރަށް ވާސް ވެގެން ވެސް އެބަދޭ، ސިވިއަރ ކޭސަސް އެބަދޭ، ހޮސްޕިޓަލައިޒް ކުރަން ޖެހޭ ހިސާބަށް އެބަދޭ. އެހެން ވެއްޖާމަ އެކަންތައްތައް ވެސް އަޅުމެން އެބަ ކަވަރ ކޮށްދޭ. ދެން ތި ފާހަގަކޮށްލިހެން އަނެއް ގަވަމަންޓުން އަނެއް ކޮވިޑް-19ގެ މި ސިޗުއޭޝަންގެ ހުރިހާ އެސްޕެކްޓެއް ހެން މިއޮތީ މިވަގުތު ކަވަރ ކޮށްދީފަ. ނަމަވެސް، މި އަޅުން ފާހަގަކޮށްލަން ބޭނުން މިސާލަކަށް ފިއުޗާގަ މީތި ނޯމަލައިޒް ވެގެން ގޮސް ގަވަމަންޓުން ވެސް މީތި ދޫކޮށްލާ ހިސާބުން، މި އަޅުމެން ހަމަ މީތި ކަވަރ ކޮށްދޭނެ. އިނގޭތޯ މިހާރު އެހެންވީމަ މި ރާއްޖޭގެ އިންޝުއަރެންސް މާކެޓްގަ އެބައޮތް ޕްރައިވެޓް ހެލްތް ސްކީމެއްގެ ދަށުން އަޅުން މި ފާހަގަކޮށްލި ކަންތައްތައް ކޮވިޑް-19ގެ އެ އެސްޕެކްޓްތައް އެބަ ކަވަރ ކޮށްދޭ. ޝުކުރިއްޔާ ނަޒްރާ. އަޅުގަނޑުގެ ދެން އޮތް ސުވާލު އަމާޒުކޮށްލަން ބޭނުންވަނީ ފަރުހާންއަށް. އަޅުގަނޑުމެންނަކީ ޖަޒީރާ ގައުމަކަށް ނިސްބަތްވާ ބަޔަކަށް ވާއިރު، ދަތުރުފަތުރުގެ މުހިއްމުކަން އަޅުގަނޑުމެން އެންމެނަށް ވެސް އިހުސާސް ކޮށްލެވޭ. ކޮވިޑް-19ގެ މި ހާލަތާ ގުޅިގެން ގައުމުތަކުގެ ބޯޑަރުތައް ބަންދުކޮށް، ދަތުރުފަތުރު ކުރުން މިވަނީ ހުއްޓުމަކަށް އައިއްސަ. ނަމަވެސް، ހާލަތު ރަނގަޅުވެ، އަލުން ދަތުރުތަކަށް ފެށޭ އިރު، ޓްރެވަލް އިންޝުއަރެންސެއް ނެގުމަކީ ކިހާ މުހިއްމު ކަމެއްކަން އަޅުމެން ބަލާލަން އެބަޖެހޭ. އަޅުން ފަރުހާނާ ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، އަލުން ދަތުރުތަކަށް ތައްޔާރު ވާއިރު، ޓްރެވަލް އިންޝުއަރެންސެއް ނެގިފަ އޮތުމަކީ ކިހާ މުހިއްމު ކަމެއްކަން، އަދި އަޅުމެންގެ މިއޮތް ޓްރެވަލް އިންޝުއަރެންސް މިއަދުގެ ބައިވެރިންނަށް ކުޑަކޮށް ހިއްސާކޮށްލަން. ޝިފާޒާ ތިކޮށްލި ސުވާލު ރަނގަޅު ސުވާލެއް. މިހާރު ދުނިޔެއަށް ބަލާލިޔަސް ކޮވިޑް-19ގެ ސިޓުއޭޝަން ސަބަބުން ވަރަށް ބޮޑު އިމްޕެކްޓެއް ހުރިހާ ކަމަކަށް ވެސް ކޮށްފަ މިއޮތީ. އެހެން ވަކިން އަދި ހާއްސަކޮށް ދަތުރުފަތުރު ކުރުމުގެ ނިޒާމަށް ވަރަށް ބޮޑު އަސަރެއް ކޮށްފަ މިއޮތީ ދޯ. އެއީ އިންޓަރނޭޝަނަލީ ބަލާލިޔަސް ގިނަ ގައުމުތަކެއް މިހިރީ ހާލަތު ހުރި ގޮތުން ބޯޑަރުތައް ކްލޯޒް ކޮށްފަ ނޫނިއްޔާ ފުލް ލޮކްޑައުންއަކަށް ގޮއްސަ. ނޫނީ ދަތުރު ކުރަން ހުރި ގައުމުތަކުގެ އެބަހުރި މިހާރު ވަރަށް ސްޓްރިކްޓް ރިކުއަރމަންޓްތަކެއް އެ ގައުމުތަކަށް ޓްރެވަލް ކުރުމުގެ ކުރިން ފުލްފިލް ކުރަން ޖެހޭ. އެގޮތުން މިސާލަކަށް ބަލާލާނަމަ ދިވެހިން އެންމެ ގިނައިން މިހާރު ދަތުރުކުރާ އެއްގައުމު އަދި ހާއްސަކޮށް ބިޒްނަސް ޓްރިޕް ގޮތުގަ ދާ އެންމެ އެއްގައުމު ކަމަށް ޓައިލެންޑް. ޓައިލެންޑަށް މިވަގުތު ދަތުރު މި ކުރެވެނީ މެންޑެޓަރީ ޓްރެވަލް ކަވަރެއް އޮވެގެން. އަދި ޓްރެވަލް ކަވަރގެ ތެރެއިން އެބަ ލިބެން ޖެހޭ USD 100,000އާ ހަމައަށް މެޑިކަލް އެކްސްޕެންސް ކަވަރެއް ވެސް. ކޮވިޑް ވެސް ކަވަރ ކޮށްފަ މި އިންނަން ޖެހޭނެ. ދެން މި ހާލަތުގަ މި ދަނޑިވަޅުގަ ބުނާނަމަ އެންމެ މުހިއްމު އެއް ކަވަރ އެއީ. އެއީ މިސާލަކަށް ބުނާނަމަ ބޭރު ގައުމެއް ގުޅަންކޮށް ޕޮޒިޓިވް ވެއްޖެ ހާލަތެއްގަ އެމަޖެންސީކޮށް ފަރުވާ ދޭން ޖެހިއްޖެޔާމު މި ކަވަރ މި އެކްޓިވް ވަނީ. އެކަން ޓްރެވަލްގަ މިނޫނަސް ވަރަށް ރަނގަޅު އެހެން ކަވަރތަކެއް ވެސް އެބަ ހުރި. ކުރުކޮށް ބުނެލާނަމަ މިސާލަކަށް ދަތުރުކުރަން ގެންގުޅޭ ލަގެޖް ނުވަތަ ހޭންޑްބޭގް ގެއްލިގެން ހަލާކުވެގެން ކަމެއް ވެސް އެބަ ކަވަރ ކޮށްދޭ. ނޫނީ ޓްރެވަލް ފެށުމުގެ ކުރިން ޓްރިޕް ކެންސަލް ކޮށްލަން ޖެހިއްޖެ ހާލަތެއް ނޫނީ ޓްރިޕްގަ ގޮސް އުޅެނިކޮށް ޓްރިޕް ކުރުކޮށްލާ އަނބުރާ އަންނަން ޖެހިއްޖެ ހާލަތެއް ވެސް އެބަ ކަވަރ ލިބޭ. އަދި ވަކިން ހާއްސަކޮށް ފާހަގަކޮށްލަން ބޭނުން އެލައިޑް އިންޝުއަރެންސްގެ ޓްރެވަލް ޕްލޭންގެ އެބަހުރި ބިޒްނަސް ޓްރިޕްތަކަށް ވަކިން ހާއްސަކޮށް ހުރި ކަވަރތަކެއް. އެވެސް ވަރަށް ބަލާލުން މުހިންމު ކަވަރތަކެއް މީ. ދެން ކޮވިޑް-19 ސިޓުއޭޝަންގަ ވިޔަސް އަދި ނޫން ވިޔަސް ޖެނެރަލީ ޓްރެވަލް ކުރާއިރު ޓްރެވަލް އިންޝުއަރެންސް ކަވަރެއް ނަގައިގެން ޓްރެވަލް ކުރުން އެ އަސްލު ވަރަށް ރެކޮމެންޑެޑް މުހިންމު ކަމެއް. އޭގެން ވަރަށް މުހިންމު ކަވަރތަކެއް ހަމަ އެބަ ލިބޭ ވަރަށް ވައިޑް. ދެން އަދި ވަކިން ހާއްސަކޮށް ކުރިއަށް އޮތްތާގަ ސިޓުއޭޝަން ނޯމަލައިޒް ވެގެން ބޯޑަރތައް ހުޅުވިގެން ދަތުރުފަތުރު ފަށާއިރު ވަރަށް ހަމަ އެކަށީގެންވޭ ގިނަ ގައުމުތަކުން ހަމަ ޓްރެވަލް އިންޝުއަރެންސް މެންޑެޓަރީ ކުރުން. ކޮންމެ ބޭފުޅެއްވެސް ދަތުރު ކުރައްވާއިރު ވަރަށް މުހިންމު ކަމެއް އެ އަލުން އެދާ ޑެސްޓިނޭޝަން ނޫނީ އެދާ ގައުމެއްގެ އެހެރަ ރިކުއަރމަންޓްތައް. އެހެން ރިކުއަރމަންޓްތައް ފުލްފިލްވާ ޓްރެވަލް ކަވަރެއް ނަގައިގެން ދިއުން ވަރަށް މުހިންމު. އެހެންވެ މީގަ ދެން ބުނެލަން ބޭނުންވަނީ ކުރިއަށް އޮތްތާގަ މާކެޓަށްވެސް ކޮވިޑް-19 ކަވަރ ކުރާ އިތުރު ޓްރެވަލް ޕްލޭންތަކެއް އަންނާނެ. އެގޮތުން މިހާރު އެލައިޑް އިންޝުއަރެންސް މިދަނީ މަސައްކަތް ކުރަމުން ހަމަ ވީހާވެސް އަވަހަކަށް ކޮވިޑް-19 ކަވަރ ކުރާ ޓްރެވަލް ޕްލޭނެއް މާކެޓަށާ އަދި ކަސްޓަމަރުންނާ ހަމައަށް އިފްތިތާޙް ކޮށްދޭން. ޝުކުރިއްޔާ ފަރްހާން. ފަރްހާންގެ މެސެޖް އަޅުގަނޑުވެސް ނޯޓް ކޮށްލައިފި. މިއަހަރު މިދިޔައީ އަޅުމެން ޕްލޭން ކުރި ގޮތަށް ކަންކަން ނުވެ. އިރާދަކުރެއްވިއްޔާ ކަންތައްތައް ރަނގަޅުވަމުންދާ މިންވަރަކުން އަޅުމެންނަށް ކުރިން ޕްލޭން ކުރި ދަތުރުތައް އަލުން ކުރެވޭނެ. އެހެންކަމުން މަޖުބޫރުވެގެން ވިޔަސް ނުވަތަ ނޫންވެގެން ވިޔަސް އަމިއްލަ ރައްކާތެރިކަމަށްޓަކާ ޓްރެވަލް އިންޝުއަރެންސެއް ނެގިފަ އޮތުން މީ ވަރަށް މުހިންމު ކަމެއް. ރާއްޖޭގެ އިޤްތިޞާދަށް ކުރިމަތިވި ހީނަރުކަމާއެކު ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ވަރަށް ބޮޑު މާޔޫސްކަމެއް ކުރުވި. އިންޝުއަރެންސަކީ މިފަދަ ކަންތައްތަކަށް ލުޔެއް ހޯދައިދިނުމަށް ފަރުމާ ކުރެވިފައިވާ އެއްޗެއް. އަޅުގަނޑުގެ ދެން އޮތް ސުވާލު އަމާޒުކޮށްލަން ބޭނުންވަނީ ހުސެންއަށް. އަޅުގަނޑު ހުސެންއަށް ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، މިވަގުތު ވިޔަފާރިވެރިންނަށް ހުރި އެންމެ ރަނގަޅު އިންޝުއަރެންސް އޮޕްޝަންސްތަކަކީ ކޮބައިތޯ؟ މި އިންޝުއަރެންސް އެބަހުރި މި ވަރަށް ބައިވަރު އޮޕްޝަންތައް. އެކަމަކު ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް އިންޝުއަރެންސް ކުރެވެން ރާއްޖޭގަ އެކި އޮޕްޝަންތައް މިހުންނަނީ އެކި އެ ބިޒްނަސެއްގެ ގޮތުން. އޭގެ ތެރެއިން ވެސް އެންމެ މުހިއްމު އިންޝުއަރެންސެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ޕްރޮޕަޓީ އިންޝުއަރެންސް ނުވަތަ އާންމުކޮށް ކިޔާނަމަ ފަޔާ އިންޝުއަރެންސް. ފަޔާ އިންޝުއަރެންސޭ ބުންޏަސް ވެސް ފަޔާގެ ހާދިސާތަކުގެ އިތުރުން އެހެން ހާދިސާތައް ވެސް މި ޕޮލިސީގެ ތެރެއިން އެބަ ކަވާ ކޮށްދޭ. މިހާރު އަޅުމެން އެންމެ ބޮޑަށް ބަލާލާ ކަމުގަ ވާނަމަ، ކޮވިޑް މި ހާލަތުގަ އިންޝުއަރެންސް ޕޮލިސީތައް ރިނިއު ނުކުރެވިގެން ދާކަން އަޅުމެން އެންމެ ބޮޑަށް މި ފާހަގަވަނީ. އޭގެ އިތުރުން އަނެއް އަލަށް ވިޔަފާރިއަށް ވަންނަމުންދާ ފަރާތްތަކުން ވެސް އިންޝުއަރ ނުކޮށް ހުންނަކަން އެބަ ފާހަގަވޭ. ބޮޑަށް މިކަހަލަ އަނެއް ކަމެއް އަޅުމެންނަށް މި އިނގެނީ ނޫހުގެ ޒަރީއާއިން. ދެން މިދަނޑިވަޅަށް ބަލާނަމަ އަންޑަސްޓޭންޑަބަލް ކަމެކޭ ބުނެވޭނީ. އެއީ އެހެން ވިޔަސް ވެސް މި ކޮވިޑް ހާލަތުގަ ވެސް އަނެއް ޕޮލިސީ ނަގާފަ ހުންނަ ބޭފުޅުން ކޮންޓިނިއު ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ބުނެލަން. ދެން އޭގެ އިތުރުން އަލަށް ވިޔަފާރިއަށް އަނެއް ވަންނަ ބޭފުޅުން ވެސް އަސްލު އިންޝުއަ ކޮށްލާފަ އިނުމަކީ ވަރަށް، ޕްރޮޕަޓީ އިންޝުއަ ކޮށްލާފަ އިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ކަމެއް ދިމާވެގެން، ކަމެއް ދިމާވާއިރު މީގެ ހުރިހާ ގެއްލުމެއް މި ލިބެނީ އަސްލު ވިޔަފާރިއަށް، ވިޔަފާރި ކޮންޓިނިއުއެއް ނުކުރެވޭ. ގިނަ ފަހަރަށް ވިޔަފާރިއަކީ އެމީހެއްގެ ހަމައެކަނި އާމްދަނީ ލިބޭ ވަސީލަތަކަށް މިއޮންނަނީ ވެފަ. ދެން ވިޔަފާރިއަކަށް ވެއްޖާ ގިނަ ފަހަރަށް މިއޮންނަނީ ވަރަށް ބޮޑު އިންވެސްޓްމަންޓެއް ކޮށްފަ، އެއީދާ ބެންކު ލޯނެއް ނަގައިގެން ނުވަތަ ދަރަންޏަށް އެހެން ވަސީލަތަކުން ނަގައިގެން. އެހެންވެ، މިހާލަތުގަ، މިހާލަތު އޮއްވަ ޕްރޮޕަޓީއަށް ގެއްލުމެއް ވެއްޖިއްޔާ، އެ ވިޔަފާރިއަކަށް މިދަނޑިވަޅުގަ އިތުރު ސޯސަކުން ވެސް ފައިސާ ހޯދުމަކީ މިއޮންނަނީ ވަރަށް އުނދަގޫ ކަމަކަށް ވެފަ. އެހެންމަ މިނިމަމް ކަވަރެއް ނަމަވެސް ނަގާފަ އިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ މި ފާހަގަވަނީ. އެހެންމަ ޕްރޮޕަޓީ އިންޝުރެންސް އެންމެ މިނިމަމް ކަވަރެއް ގޮތުގަ ނަގާފަ އޮންނަން ހަމަ ރެކޮމެންޑް ކުރަން. ޝުކުރިއްޔާ ހުސެން. އަޅުގަނޑު އުއްމީދު ކުރަން ހުސެންގެ ޕޮއިންޓް މިތާ ތިއްބެވި ބޭފުޅުން ނޯޓް ކުރެއްވި ކަމަށް. މިއަދުގެ އޯޑިއެންސްގަ އެބަ ބައިވެރިވޭ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރީގަ އުޅުއްވާ ބޭފުޅުން. ހުސެން އެ ފާހަގަކުރި ގޮތަށް އިންޝުރެންސް ޕޮލިސީއެއް އަދި ނެގުމަކުން ނިމުނީއެއް ނޫން. އެ ޕޮލިސީ ކޮންޓިނިއު ކުރެވޭތޯ ވަރަށް ބޮޑަށް އެބަ ޖެހޭ ބަލަން. އެހެން ނޫންނަމަ ކަމެއް ދިމާވާއިރު ފަހަރުގަ އޭގެ ރައްކާތެރިކަން ނުލިބިދާނެ. އިންޝުރެންސަކީ އެއްފަރާތަށްވުރެ ގިނަ ފަރާތްތަކަށް އޭގެ ސަބަބުން ފައިދާ ކުރާ އެއްޗެއް. ނަމަވެސް މިކަހަލަ އިންޝުރެންސްތަކަކީ އަޅުމެންނާ ކުޑަކޮށް ބީރައްޓެހި އިންޝުރެންސް. އަޅުގަނޑު ދެން ދައްކާލަން މިއުޅެނީ ލައިބިލިޓީ އިންޝުރެންސްގެ ވާހަކަ. އަޅުގަނޑުގެ މިފަހަރުގެ ސުވާލު އަމާޒުކޮށްލަން ބޭނުންވަނީ ނަޒްރާއަށް. ނަޒްރާއަށް އަޅުގަނޑު އަމާޒުކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ލައިބިލިޓީ އިންޝުރެންސްގެ ސަބަބުން އަމިއްލަ ފަރާތަކަށް ނުވަތަ ވިޔަފާރިއަކަށް މީގެން ކުރާނެ ފައިދާއަކީ ކޮބައިތޯ؟ ޝިފާޒާ، ބިޒްނަސް އޯނަރގެ އެސްޕެކްޓުން ވިސްނާލާ ކަމުގަ ވެއްޖިއްޔާމުން، ބިޒްނަސްއަކަށް އެބަ އާދޭ އެކި ކަހަލަ އޭރިއާސްތަކުން ކްލެއިމް އެބަ މި އާދޭ ކޮމްޕެންސޭޝަން. މިހާރު މިސާލަކަށް ލައިބިލިޓީ ޕޮލިސީއަކަށް ނޫނީ ކަވަރޭޖަކަށް ބަލާލާ ކަމުގަ ވެއްޖިއްޔާމު މި ކޮންޓްރެކްޓަކީ އިންޝުއަރ ނޫނީ ބިޒްނަސްއާ ދޭތެރޭގަ ހެދިފަ، އިންޝުއަރޑަކާ އިންޝުއަރއަކާ ދޭތެރޭގަ ހެދިފަ އިންނަ ކޮންޓްރެކްޓެއް. މީގެން މި ކަވަރ ކޮށްދެނީ ތާޑް ޕާޓީއެއްގެ ނަޒްރާ، ކުޑަކޮށް އަޑު މަޑު. ސޮރީ. މިހާރު ކިހިނެއް؟ އޯކޭ؟ ޔާ، ރަނގަޅު. ކުރިއަށް ގެންދަ. މިހާރު އަނެއް ތާޑް ޕާޓީއެއް އިންޝުއަރޑަކާ އަގެންސްޓްކޮށް މި ކުރާ ކްލެއިމެއް އަހަރުމެން މީގެ ތެރެއިން މި ކަވަރ ކޮށްދެނީ. ދެން މިސާލަކަށް މީގެ ތެރޭ ކަވަރޭޖް މި އޮންނަނީ ކޮމްޕެންސޭޝަންއާ ޑިފެންސް ކޮސްޓާ އެބަ ކަވަރ ކޮށްދޭ. މިސާލަކަށް ތާޑް ޕާޓީއެއް ކްލެއިމް ކޮށްފާނެ އެކި for any number of reasons. އޭގެ ތެރޭގަ ލައިބިލިޓީ ކަވަރގެ ދަށުން މި ކަވަރ ކޮށްދެނީ ބޮޑިލީ އިންޖަރީއެއް ތާޑް ޕާޓީއަށް ނޫނިއްޔާމުން ޕްރޮޕަޓީ ޑެމޭޖް. ދެން މިހާރު މިސާލަކަށް ކޮވިޑް-19 މި ސިޗުއޭޝަންގަ ވާހަކަ ދައްކާތީވެ ހަމަ މިއާ ރެލެވެންޓް ކްލެއިމެއް އައިކަމުގަ ވިޔަސް ހަމަ މީގެ ތެރެއިން އެބަ ކަވަރ ކޮށްދެވޭ. ދެން އިންޓަރނޭޝަނަލް މާކެޓްގަ ވަރަށް އަނެއް ފާހަގަވޭ އެބަ މިހާރު ކޮވިޑް-19 މި ސިޗުއޭޝަން އައިފަހުން ލައިބިލިޓީ އަނެއް ޕޮލިސީސްތަކުން މިކަހަލަ ކްލެއިމް ވަރަށް ގިނައިން އެބަ އަންނަކަން. މިހާރު މިސާލަކަށް މި ރާއްޖެއިން އެގްޒާމްޕަލެއް ނަގާކަމުގަ، ރާއްޖެއަށް މިސާލަކަށް ނިސްބަތްކޮށް އެގްޒާމްޕަލެއް ނަގާކަމުގަ ވެއްޖިއްޔާމު އަނެއް ބިޒްނަސް އޯނަރ ރެސްޓޯރެންޓެއް ނޫނިއްޔާ މިސާލަކަށް ކެފޭއެއް ހިންގާ ބޭފުޅެއް ވީނަމަވެސް، ކަސްޓަމަރެއް މި ވަންނަނީ އެތަނަށް ސަރވިސްއެއް ހޯދަން. އައިއްސަ މިސާލަކަށް އެތާގަ އުޅުމުގެ ތެރެއިން އެ މާހައުލުގެ ތެރެއިން މި ޑިޒީޒަށް ކޮންޓްރެކްޓް ވަނީ. އެ ހިސާބުން މިސާލަކަށް އެ ތާޑް ޕާޓީ ނޫނީ އެ ކަސްޓަމަރ ކްލެއިމެއް ކޮށްފާނެ މި އެ ބިޒްނަސް ނޫނީ އެ ރެސްޓޯރެންޓް އިހުމާލުވެގެންނޭ މި ބަލި މި ކޮންޓްރެކްޓް ވީ. އެހެން ވެއްޖިއްޔާމު އެކަހަލަ ހާލަތެއްގަ މި ކަވަރޭޖް އެބަ ކިކިން ވޭ އިނގޭތޯ. ދެން އަނެއް މި ފާހަގަކޮށްލަން އަނެއް މި ކަވަރޭޖާ އެއްކޮށް މި ކޮވިޑް-19 އެކްސްޓެންޝަން ނަންގާފަ އޮތްކަމުގަ ވެއްޖިއްޔާމު މި ކަވަރޭޖް މި ލިބިގެންދަނީ. އެހެންވީމަ މި ސިޗުއޭޝަނަށް ވަރަށް މުހިއްމު ކަންނޭނގެ މިކަހަލަ ލައިބިލިޓީ ކަވަރއެއް އޮތުން. ޝުކުރިއްޔާ ނަޒްރާ. ކޮވިޑުގެ މި ހާލަތުން އަރައިގަނެ، މުސްތަގްބަލުގަ ވިޔަފާރީގެ އާރޯކަން ދަމަހައްޓާ، އާއިލީ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށް އިންޝުރެންސްގެ ބޭނުން ހިފިދާނެ ވަރަށް ގިނަ ގޮތްތަކެއްގެ ވާހަކަ ދައްކާލެވިއްޖެ. އަޅުމެންގެ މިއަދުގެ ސެޝަންގަ ދެން އޮތް ބަޔަށް ދިޔުމުގެ ކުރިން، ފަހު ސުވާލެއްގެ ގޮތުން އަޅުގަނޑު ފަރުހާން ކައިރި އަހާލަން ބޭނުންވާ ސުވާލެއް އެބައޮތް. ނިންމާލުމުގެ ކުރިން އޮޑިއެންސަށް ދޭނެ އިތުރު މެސެޖެއް އެބައޮތްތޯ؟ އާދެ، އަޅުގަނޑު އަނެއް ޖެނެރަލީ ދެ ވާހަކައެއް ދައްކާލަން ބޭނުން. އެއީ ޕޮލިސީ ހޯލްޑަރ ނުވަތަ އިންޝުއަރެންސް ގަންނަ ފަރާތަށް ނިސްބަތް ކޮށްލާ. މިހާރު ފުރަތަމަ ކަމަކީ އަޅުގަނޑު ބުނަން ބޭނުންވާ ކަމަކީ މި ކަވަރއެއް ގަންނަ އިރު ނުވަތަ ކަވަރއަކަށް ކޯޓެއް ހޯދާއިރު ބަލާށޭ ރިކުއަރމަންޓް ފުލްފިލްވާ ކަވަރއެއްތޯ މި ނެގެނީ ބޭފުޅުން ބޭނުންވާ. ބޭފުޅުން ބޭނުންވާ މި ކަވަރޭޖްތައް އެބަ ހުރިތޯ މި ގަންނަން މި އުޅޭ ޕޮލިސީގަ ނޫނީ އިންޝުއަރެންސްގަ. އެހެން އެއީ ވަރަށް މުހިއްމު އެއްކަންތައް މި ޕޮލިސީ އޯނަރެއްގެ ހައިސިއްޔަތުން ބަލަން. ދެން ދެވަނަ ކަމެއް އަޅުގަނޑު ހައިލައިޓް ކޮށްލަން ބޭނުންވަނީ ޕޮލިސީއެއް ނޫނީ އިންޝުއަރެންސެއް ގަނެލާފަ އަދި ފުއްދާ ނުލާށޭ ހިސާބުން. އެ ޕޮލިސީއާ އެއްކޮށް އަންނަ ޕޮލިސީ ޓާމްސް، ކޮންޑިޝަންސް ނޫނީ ޕޮލިސީގަ ހުންނަ އެކްސްކްލޫޝަންތަކާ ޑިޑަކްޓަބަލް ރަނގަޅަށް ތަރޯކޮށް ބަލާލާ ކިރިޔާވެސް ނޭނގޭ އެއްޗެއް އިނިއްޔާމު އިންޝުއަރަރަކާ ނޫނީ މެދުވެރި ފަރާތަކާ ސުވާލުކޮށް އޮޅުން ފިލުވާށޭ ދޯ. އެއީ ފަހުން ދެން މިއަންނަ ކޮމްޕްލިކޭޝަންތައް އޭރުން ވަރަށް މިނިމަލް ވާނެ. އެހެންވެ ކުރިއަށް އޮތްތާގަ މިއެއްޗެހިތައް ކްލިއާކޮށްފަ ބެހެއްޓުން ވަރަށް މުހިއްމު. އަދި ހާއްސަ ގޮތެއްގަ މި ޕޮލިސީ އޯނަރ ނޫނީ ޕޮލިސީ ހޯލްޑަރ ސައިޑުގެ ހަމަ އޮންނަ ރެސްޕޮންސިބިލިޓީއެއް ގޮތަށް ބަލާ މިކަންތައް ކުރުން ހަމަ ވަރަށް މުހިއްމޭ. އެ ދަންނަވާލަން ބޭނުންވާ ދެ ވާހަކައެއް. ޝުކުރިއްޔާ ފަރުހާން. ފަރުހާން އެ ފާހަގަކުރި ވަރަށް މުހިއްމު ޕޮއިންޓެއް. އަޅުމެން އަދި އިންޝުއަރެންސެއް ނަގަން ޖެހޭތީ ނެގުމަކުން އެ ނިމުނީކީއެއް ނޫން. އަޅުމެންނަށް މި ނެގެނީ އަޅުމެން އެންމެ ބޭނުންވާ ކަވަރތޯ ބަލަން އެބަ ޖެހޭ. އަދި އޭގެ އިތުރުން އެ ޕޮލިސީގަ ލިޔެފައި ހުރީ ކޯޗެއްކަން ވެސް އަޅުމެންނަށް އެނގެން ޖެހޭނެ. މިއަދުގެ ސެޝަންގަ ދެން ޑިސްކަޝަން މިހާ ހިސާބުން މި ނިމުނީ. ކުރިންވެސް ފާހަގަކޮށްލި ފަދައިން ދެން މިއޮތީ ސުވާލާ ޖަވާބު. އަޅުގަނޑު އަނެއް ތިން ސުވާލެއް ކޮށްލާނަން. އަޅުގަނޑަށް މައްސަލައެއް ނެތް ކޮންމެ ބޭފުޅަކު ތީގެ ތެރެއިން ޖަވާބު ދެއްވި ކަމުގަ ވިޔަސް. ބައިވެރިންގެ ފަރާތުން ފުރަތަމަ މިއޮތް ސުވާލަކީ، އެލައިޑް އިންޝުއަރެންސުން އަލަށް ތައާރަފް ކުރާ ޓްރެވަލް އިންޝުއަރެންސް ޕްލޭންގަ ކޮވިޑް 19އާ ގުޅިގެން ގައުމުތަކުން ކަނޑައަޅާފައިވާ ރިކުއަރމަންޓް ފުރިހަމަ ވާނެތޯ؟ ފާޒާ، އަޅުގަނޑު ތިޔަ ޖަވާބު އަރުވާލާނަން. މިހާރު އޭރުވެސް އަޅުގަނޑު ފާހަގަކޮށްލި ގޮތަށް އެލައިޑުން މިހާރު މި ދަނީ ހަމަ މި ކޮވިޑް-19 ކަވަރ ކުރާ ޕްލޭނެއް، ޓްރެވަލް ޕްލޭނެއް މާކެޓަށް އިފްތިތާޙު ކުރަން މަސައްކަތް ކުރަމުން. މި އިފްތިތާޙު ކުރުމުގެ ތެރޭ އަޅުގަނޑު މި ބަލާނަން ހަމަ މިހާރު އިންޓަނޭޝަނަލީ ހުރި ރިކުއަރމަންޓްތަކީ ކޮބާކަން، މިހާރު ދިވެހިން އެންމެ ގިނައިން ދަތުރުކުރާ ގައުމުތަކުގެ ހުރި ރިކުއަރމަންޓްތަކީ ކޮބާކަން. އެ އެއްޗެއް ބަލާފަ އެއަށް ކޭޓަރ ކޮށްފަ ޕެކޭޖެއް ނެރޭނެ. އެހެން ޕެކޭޖެއް އަނެއް މާކެޓުގަ އެލައިޑުގެ ޕެކޭޖެއް ގަންނަން ލިބެން ހުންނައިރު، އެ ހުރިހާ ރިކުއަރމަންޓްތައް ފުލްފިލް ހުންނާނެ ކަމަށް އަޅުގަނޑު ބަލަނީ. ޝުކުރިއްޔާ ފަރުހާން. އަޅު އުއްމީދު ކުރަން ސުވާލުގެ ޖަވާބު ލިބުނު ކަމަށް. އެކި ގައުމުތަކުގެ ޓްރެވަލް ރިކުއަރމަންޓް ތަފާތުވާނެ. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމެއް އެ ރިކުއަރމަންޓް ފުލްފިލް ވޭތޯ ނޫނީ ވާ ކަވާއެއް ނަގައިގެން ދިޔުމަކީ. ދެން އޮތް ސުވާލަކީ، ލައިބިލިޓީ ކަވާއެއްގަ ލިމިޓެއް ހިމެނޭނެތޯ؟ ޝިފާޒް، އަޅުން ތިޔަ އެއްޗެއް ބުނެލާނަން. ލައިބިލިޓީ ކަވަރެއް ވީ ނަމަވެސް ނޫނީ އެހެން ކަހަލަ ކަވަރޭޖެއްގަ ވެސް ހަމަ ލިމިޓެއް އިންނާނެ އިނގޭތޯ. ދެން މީތީގަ ލިމިޓް ކަނޑައެޅުމުގަ، މިސާލަކަށް އެ ކަވަރޭޖެއް ނަންގަވާ ފަރާތާ އެ އިންޝުއަރަރަކާ ދެމެދުގަ ހަމަ އެ އެގްރީމަންޓަކަށް އައިސްގެން އޭތި ކަސްޓަމައިޒް ކުރެވިދާނެ. ޝުކުރިއްޔާ ނަޒްރާ. ދެން އޮތް ސުވާލަކީ، ޕްރޮޕަޓީ އިންޝުއަރެންސެއްގެ ވެލިއު ކަމަށް ބަލާނީ އިމާރާތެއްގެ އަގުތޯ؟ މި ވަރަށް ގިނަ ފަހަރަށް ދިމާވާ ކަމެއް ކަންނޭ މި އަނެއް ނަގާފަ އިންނަ ބޭންކު ލޯނާ އެއްވަރަށް މި އިންޝުއަރ ކުރެވިފަ އިންނަ. އޭގެ ބަދަލުގަ މި އިންޝުއަރ ކުރެވެންވީ، މި ޕްރޮޕަޓީ މި ކުރެވެންވީ އޭގެ އަގަށް. މިހާރު އިންޝުއަރެންސް މި ކުރެވެން އެބައިނދޭ ޕްރޮޕަޓީ ދެ ގޮތަކަށް. އެއްގޮތަކީ މި ރީއިންސްޓޭޓްމަންޓް ބޭސިސްއަށް. ރީއިންސްޓޭޓްމަންޓް ބޭސިސްއަށް ވެއްޖިއްޔާ މި އިންޝުއަރެންސް ކުރެވިފަ މި އިންނަން ޖެހެނީ އިމާރާތް އެ ރިޕްލޭސް ރީއިންސްޓޭޓް ކުރަން ދާނެ ހަރަދަށް. އިނގޭތަ؟ ދެން އެނެއް އޮޕްޝަންގަ މި އިންނަނީ އިންޑެމްނިޓީ ބޭސިސްއަށް. ގިނަ އިންޝުއަރެންސްތައް މި ހުންނަނީ އިންޑެމްނިޓީ ބޭސިސްއަށް ކުރެވިފަ. އެހެންވީމަ، މި ކުރެވިފަ ހުންނައިރު ކުލޭމެއް އަންނަ ގަޑީގަ އެ މި ޑިޕްރިޝިއޭޝަން ކަނޑާފަ މި އަނެއް ކުލޭމް މި ޕޭ ކުރަނީ. އެހެންވީމަ އިމާރާތުގެ އެންމެ ރަނގަޅު އޮޕްޝަނަކީ ރީއިންސްޓޭޓްމަންޓް ވެލިއުއަށް އިންޝުއަރެންސް ކުރުން. އެއީ އިމާރާތް ރިޕްލޭސް، އިމާރާތުގެ ވެލިއު އިންނަންވާނެ ރިޕްލޭސް ރީއިންސްޓޭޓްމަންޓް ވެލިއު ބޭސިސްއަށޭ. ޝުކުރިއްޔާ ހުސެން. އަޅުގަނޑު އުއްމީދު ކުރަން ސުވާލުގެ ޖަވާބު ލިބުނު ކަމަށް. މިހާރު ދެން މިއޮތީ މި ސެޝަންގެ ނިމުމަކާ ހަމައަށް އައިއްސަ. މިއަދުގެ ސެޝަންގަ ބަލާލެވުނީ ކޮވިޑް-19ގެ މި ހާލަތުގަ އަޅުމެންނަށް ބޭނުން ހިފިދާނެ ޕްރޮޑަކްޓްތަކާ ބެހޭގޮތުން. އެގޮތުން މި ބަލާލެވުނީ ލައިފް އިންޝުރެންސް، ހެލްތް އިންޝުރެންސް، ޓްރެވަލް، ލައިބިލިޓީ އަދި ޕްރޮޕަޓީ އިންޝުރެންސަށް. ދެން ކުރިއަށް އޮތް ސެޝަންސްތަކުގަ އަޅުމެންގެ ކުންފުނީގެ ފަރާތުން ލިބެން ހުރި އިތުރު ޕްރޮޑަކްޓްތަކަށް އަލިއަޅުވާލާނެ. ދެން ތިބޭފުޅުންގެ އިތުރު ސުވާލެއް އޮތްނަމަ އަޅުމެންނާ ގުޅައިގެން ކުރިއަށް ގެންދެވުން އެދެން. ޝުކުރިއްޔާ. ގީލާ.